อาตนาโดนิ2553ปีวากองลาวิจอ13ยังกงดันสัญญามิวเนอองชันนายักกวดติริมิงลาลังกัมเมจองได้ธรรมโยนัยสิญญ์จิมบะปิโลอติธรรมะตะเวนอคันนาเว กมายุติยากวยปะเลละอมัต69ดอลลาร์ขึ้นเนี่ยตาตมีตสุรุอีอมตะฐานะธรรมฐานะอภิเษกหอจาอัตโตสิทธิ์สินเจมุอินอาสุมะอปัยนิตยาเดตนาโดชิพงศ์โนตะเกณฑ์ชนอมยะพระอิมหากรุณากงอายุยุกา ปิจุเพสวะโตหุนนาปนามะอาทิตะกาถาโกอยู่โสจิมภิสัตติญญายะอังยอกัปปะโกติหิเปยปะเมยังกาลังกรณโตอติทุกขะรานิเขรังกะโดโลกะหิตายานาโทนะโมมหากรุณิกะตะตัตตายอนาโทวินิยามะสวะตัตตวะอิ ฉันนาสีบาลุลาดองดากงบองคาตะภิญนาถมีญาจินสนอมยะพะยาติกัมปะโกติหิปิกะเรกะบาอะยิตั่วตินชาโดภิญตอนแลอัปเปมยังยิตั่วไตตาพอพะจิงงามะสวานัยมาโดกาลันเลอะตินฉีตัยนิกะบาสีจาโดกาละปะลุง โลกายตายตตาโลกายอโจสีบวอโลกาอดีตโลกะราณีโอสาอัตเถฉิละเองกามิตรจีมาตมิตานินตถาสนิสัญญีหุจัตติฐะเวงาตะอสุอลนแค่เยนอมุโรโกกรณโตพยาภิญญีตันจุโกอัตถุโตมุยาติภิภิ ခေရံလက်ချင်းမြေလုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မညင်းတို့ကတောဘဝတဏ္ဏချင်းဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတ္တတ္တဝါများယင်ဝဲတားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနိယများစွာတတ္တဝါဤချမ်းသာစေပါလောလာတောင်းတကုန်ပေါင်းခါသဖြင့် นาถมีญาโทชินโดมยะพะยาอานะโมโยติปังเปาะมังโกเลยอภิกระโยจุสิโคจินติอัตถุบะวะตุสินสิมะตุยผิดบาเสตติสาธุสาธุสาธุสิทธิ์สัญเจมุ အာစုမြာဖြစ်တဲ့စေတသိက်တွေအကြောင်းအပိုင်း1ကိုဟောပြောပြီးဒီကနေ့အပိုင်း2စေတသိက်ပေါင်းအလုံး50နဲ့နှစ်မျိုးကောင်းမြတ်တဲ့အည်သွေးတွေရှိတဲ့စိတ်ထဲမှာမိဖြစ်တဲ့အည်အချင်းတွေစိတ်ရဲ့အညစ်အကြေးတွေကိုစင်ကြယ်စေနိုင်တဲ့ဒီသဘာဝစွမ်းအားတွေဟာမိမိတို့တဏ္ဍာမှာမဖြစ်သေးရင်ဖြစ်အောင်လုပ်ဖို့ ဖြစ်ပြီးလို့ရှင်ခိုင်မာအောင်ကြီးထွားလောင်လို့ဖို့တမ္မာဝါယမလို့ခေါ်တယ်မှန်ကန်သောကြိုးစားမှုဖြင့်ကြိုးစားကြရမှာပါမှန်ပါဗျာသူ့အလိုတိုင်းတော့ဘာမှဖြစ်လာတာမရှိပါဘူးအကျိုးလိုခြင်းအကြောင်းကိုတိဆောက်ရတာဒါတဘာဝပါပဲအေးဒါကြောင့်မို့မနေ့ကပြောခဲ့တဲ့တတ္တာတတိဟိရိဥဒ္ဒပအာလောဘအာရောဒအာမောဟတတ္တရအာလောဘအာရောဒတတ္တရ มิสัตตตาဆိုတဲ့ဒီသဘာဝတရားတွေရဲ့စွမ်းဆောင်နိုင်မှုတွေကိုဟောပြောပြီးခဲ့ပြီဒီကနေ့အစုံလိုက်အစုံလိုက်ဟောထားတဲ့သဘာဝတရား6မျိုးရဲ့စွမ်းရည်တတ္တိတွေကိုကာယပတ္တတိစိတ္တပတ္တတိ ပတ္တတိလို့ဆိုတာငြိမ်းချမ်းမှု
Kaya Padati Sura, Siddhati Nyanjamu, Siddhati Asuya Nyanjamu, Siddha Padati Seya Nyanjamu. Sina Siddhati Ha, Sangya Ponyin, Kisa Jin, Tumbyan Lekana Jin, Madhulu Kwebjo Abhimet. Sina Siddhati Ha, Mieran Shintuay Nijara Pshipa. Kaya Padati, Siddha Padati, Sura Niyama. Changam Yaga, Kaya Sura. Asu Sura, Devane, Siddhati Asu, Yure. Siddha Padati Sura, Sai. Taniyavim Yome Sura, Kaya Padati Go. Yukhana Go, Asu Go, Yume Solution, Devane, Chennai Nelu. Now by Quinso Jet City. Ero Padati Sura Leo Bioya. Padati Sura. Nye e mu. Kusin nepa nye e ne mu. Peluniam yuma kusin nepa nye e mu pshidale. Chanda dukha ya la re kama. Kuyose yo nye jane sura luri kanzaya. No? Pamozare, Pidi, Tukare, Padati, Tilulara. Come yet, I own the group of my chinalu, Wanda look. Wanda move a new Zaleo, Pamoza look called. To Wanda move up. Say, Te Nalonema, the thing they chin illusion, Pidi look called. Your Pidi, Pidi, and then do the Kanzabu Javare, no? Eri piti pshin la re ka jaro. Kuyo se yo nilu thayin lu kaun la ra tukha. Kuyo se ni thayin lu kaun la re ka jaro. Nyen chan mu sore yada li po la re pata ti. Eri pata ti sore dvava diyalia. Pusin khonna bare ma. Pata ti tam pusin o. Amandiyarigo, Dishigo, Adinyan ye, Adinyango, Swansang Benayne, Deyari de Mataku, Pawan Chit. Pusinga Sura Devega, Bodhi Enga. Bodhi Sura Tuchare Adinyango, Bodhi Lokore. Tu Tuchare Adinyan Sura Bao Biora Rose, Mandayago Dira, Tuchare Adinyan. Doka Sura Dire, Doka Jang Sura Dire, Doka Chonyaya Udire, Doka Chonyaya Lansing Udire, Sure. This are Leje Mandaya Udira, Bodhi. Eri Bodhi go, Taugu Bure, Inga Ya, Tago Pusin Lukon, Bodhi Inga. Pusin go Lurega, Benya Madariya, so name account time with our generation, Pusin Dokle, you in Chamarelu, you Sabiro, Chamajinlo, Pusin Dokle, the Diya Jada, Eche. Pavilion Rose Tobadi Lady, Story Lady, as she now. Shemagadava, Majama, Marcia, Nide, Kama. Yes, of Yaga, Bosin, Diato, Hore. Holide, Kashemagadava, Yi, Jamma, Dore. Now, Eri Yoga, New Time of Ship Food. VAG said that the Tema never Bosin, those are para, oh no. Eri Bosin Doga Muyen Mogu. Now, David Chong Biro Gatari Ne Yetareha. Now, Seari Yetare Lupio Muyen Dongo Muyen Doga Dayuda Nigema Shi. Daddy me Gadawa Bosinga, Mayada Matakada, Bawida, Buligata, Taundani, Benyan Sobira Hotter, Benyaya Damoraya, Nevanaya, Taundandi, Sobira Yasavia Hotter Shi. Shemagadva ima jamma lo bhusin teya na yenga ni jamma dware. Naudaka shemagalam mamma jamshin ni reka miyaswabhya dwabhi bhusin khunapa hobi reka jamma dware. Dkharunga miyaswabhya dhikin kura miya kura ima jamma maapshit reka jaro. Sauna mathego aninama bhusin khunna bhusin togu. Yukha imbiro miyaswabhya ka na yu reka ma miyaswabhya le jamma dware sura.
เตนันนันบิมเหติณังเมกะหัตตากิเลสาวะปัตตานุปัตติธัมมตังเตนันนันบิมเหติณังสาทุญญะเตปุคคโตอุสัมมากัตตวะสัมมาโมกขะลังยัสสาภะยาเอริปุคคโตมาเยตัณหามาสวกัลละเรโยกะหากิเลสาริโกเมกะเปไลดะโลเวเรโพสิงคนนะบานายังกะนี่นอกถะเบโรมะเปลี่ยนมะผิดเตออุเอริโยกะมิโอ จำมาด้วยเลยสิโรเอร่าลีรีอายุยืดที่สาสูบีโรมาจำมาได้ก็บุษย์ตุกลีชิมีมาสูบีโรบุษย์เองก็ยืดจ้าเนาะเอ้ดีบุษย์สุดเลยเท่ามาคุปตัดที่ที่ตัววัดยานีรีก็จีบีเสียเท่ากันเลยจีนูล่ะกุฏานามาพี่อ่างลูกพ่อปู่ยืดจีเลยยิ่งจำมุสระกุฏานามาพี่เพนเนนายองลีนาลูชิงอารอดาก เสบลินเนเธอทาร์เรเซโลเวชิมาเวชมาจานนาไลลูเสเทมาจินุมูลีรียาลายโนอตอติโยกับยองในเนอเนธาสิบาเนาะบาปิลูรู้สึกเห็นได้เสกุเสเนคู่เดตบอปอเสกสวนอาเดคู่ลูกเปรย์ไลเดคาจาโรขณะกูจิมามาเมจัมเช่นนี่ละเสกสวนอาเดกันนี่วิโรต้องเปรย์ไลเดคาจาโรจำมาอีกคำว่าเราพิชิตเสกุสายุติอาสาทูไลเดกา มาจำมาเรยุติวต้องปูไลเดลูพี่บีจำมาเรยุติเนี่ยสาธุไลเดปอตัวมันก็หน้าตัวเล็บีรอกูเดลูไปว่าเส้นตัวนายาลูจินูเรสิดีพิลลามะเสียนอดาจำมาอีกาวนามาไปเนาะกาวนายมาเลยที่สาสโลเชนเลยกาวนายมาตัวลูไรเนี่ยรอโอ้พยายามรู้ชิมากันตัวดูเยสิทามิวมายันไหนรอดู อะไรมาเทียมยาจีดีจำมาตัวเดียวรอจำมาบูรอแค่กองแค่เล่มเช่นเนาะแค่กองแค่เล่มเอ้ปัตติธรรมุสินส์กุยอสิโยนิจันตัวกุยอสิโยนิจันตัวกุยอสิโยนิจันตัวเรื่องสภาพที่ถ้าเราลุสโรที่ปัตติสุเรติยาปอลาลุสินกุสิมันยิ่งมันจะอ่อนลุกแต่เด็กคิดได้หรือเพี้ยชาเปลี่ยนไหนนามูถ้าจะมุนิจันตัวร้าย เปรียดอะไรกูไม่ยืนยันเนี่ยเปรียดอะไรกับบารีดงเสงอุดิสาเลยโกโกซาสุเรศัยเนี่ยเจริญมาแล้วจีอุดิสาสุรากะศัยเลนี่ละพะโล่มันดิศัยสุสีลูไม่เอาเลนี่เรศัยเลียบลูมันไม่ยืนยันไหนอุนอดูเรื่องคาราคาตัดที่ทำไม่จ่ายเลยโอ้งาศัยดีเลไลด้าบามันเลยมันดีบุนอ๋อสุสีลูเลยไม่เอาดีเลนี่ลูมันโคเลยมันดีจังโคเลยมันตัวจัง ที่ลูรีพิจารณาเนาะสิ่งที่เลนี่ละเอร่าอุดิสาลูกคอยเอริอุดิสาสุเรศิลินี่ละกูตมารีสอนอันเนี่ยในนิมิตเปลี่ยนเลยเด็กขาดจระหอริปัตติสุเรนิยงจำมูลีอาโปลานัยเนี่ยแต่จะมูหอริปัตติกะศิลินี่เรอุดิสาอุเพชานัยเนี่ยสังเกตดิสิวาเร่น่าจะคือว่ากุกุสะแต่ส่วนนึงเนี่ยปัตติบินดูเรีย สิ่งที่มาปูบันมูลีได้ชิดได้แต่คือมาลงมีทายเลยทูมาด้วยปูบันได้แล้วที่นาเลยคือมาลงเพื่อนนี่มีเลยทูมาลงมีได้เลยด้วยปูบันมีได้แต่ใช่สุราดรอสันอุมาเมลูดิอาโวแต่คือเบียวมาแต่คือเปรียมาเปรียมีเนี่ยงานเนี่ยน้องเปรียทาพิมพ์มาพิยาลีฮอปูบันนี่เนี่ยเนาะลงมีได้จะเราเลยงานมาเลยทาเบียวมีตัววิลงมีตัววิ เป็นลูกอามันดีกูเนี่ยเขาใส่ดีปูบ้านนี่เลยไอ้ลูกกุกุสะกุลูกนั่นเนี่ยเดียร์ไทยนี่นะฮอลล์เจ้าหน้าเวนาโกเจ้าหน้าเซลล์เอาชีวีบ้ามาตมารีเราไม่เอาเนี่ยสูบีเราใส่ดีด้วยดีลูด้วยบีเราใส่เจ้าทะเลกุกุสะไปทะเลกุกุสะเราขอเนาะเช่นนู้นเราได้เช่นตาลีกุดระทับยาเร่ เช่นดูเราได้เดี๋ยวสักคู่เนี่ยสัจจาวลาจะท่องว่าจีนไหนเนี่ยตมารีเลี้ยงเขาเนี่ยเดียร์เลยอัดเอาเด้ถ้าไปไม่บรรลุกิเลสได้มาโกงมันไม่ได้บูเด้บาปิโลรัตเมรัตโพญังกูมาใช้เอามันไม่ได้บูเลยสิโรเช่นตาลีกุฎระท้าวบียาเร่งาสัจจาวลาจะท่องว่าเดี๋ยวสักคู่เนี่ยจีนไหนเนี่ยสุรามานาพเช่นนี้ได้เด้งามาตมารีสอนอารีวิริยารีก้องเอ็นก้องเนื้อด้วยนี่ได้เอร่าอุริสัพเช่นนะใช้เลนี่ได้เด้
ทีนี้ลบไปแต่เนี่ยบาปิโลเนี่ยมาเอาเมียเราไปเลยลูกสิทธิ์เท่ามาพิจารณาโกโก้ซาพิจารณาเลยอ๋อแต่เช่นใดบูรณาการทบยาเลยฮะเอริโกโก้ซาพิบงะอภิธรรมพูนเนี่ยจังงานนี่เรามาลงมาบ่าวแต่ริซาจะส่วนอันเด็ดด้วยสิ่งเจริญเปล่าเช่นใดบูรณาการทบยาอภิธรรมจังงานนี่มาพูนน่ะก็กระดานกระดานนุตโตสนะ มันเล่าไม่ได้อากูดูมันเล่าไม่ได้คูดูเนี่ยประเดี๋ยวนี้เราได้ปูบานาโกดาโกโก้ซาลูกเบี้ยอากูดัดยาพิเศษเล่าเหตุนั้นเนี่ยแต่คู่มันพิเศษเนี่ยโกโก้ซามันบ้าบุได้แต่คู่ทับพิเศษมาพอได้แล้วอากูดูไปลูกเบี้ยเอร่าเบจามาตัวดุยาเรื่องนู้นสิโร่คู่ด้วยกันนี่เกิดมาป่าเลยสุลันนี่ดีตาลูมหานี่ดีตาลูสุเร่ปาลีโร่รีกูพูนสุเร่ ปาลีโร่ปาลีโร่พูนสุเร่จามิโอมาสุลันนี่ดีตามานี่ดีตาจามาตัวป่าเลยเอริเช็คกับพี่เสบีร์มาตายไม่เช็ดคู่กันเนาะปาลีโร่เอเดียอาทุนี่ราจาวีตมารีลีดอมยาวีปัตนาญาเลมเดียวุญญาเซนเลมนายาวุสบีร์สิทธิ์เทมาพี่นี่ดากโกโก้ซาพี่เดลูกเปียวว่าไหมเลวยดันเนมาอมยันนะเอริลูกพี่นี่ดามิโอหรือปัตติกาเพชรพี่ไหนมาเร่ ที่ปัตติที่ยาพิษลาวิส่วนเอริสิ่งมันยิ่งเด็ดหาเร็วมันยิ่งจันนารุลงมาพิจารณ์พิจารณาเด็กเห็นทำมาพิจารณาเลยเดี๋ยวไม่เอาเนาะแล้วผู้สิ่งคนนี้มาเรามาปัตติที่ทำผู้สิ่งปัตติที่สิ่งยิ่งจันนะฮะดิ่งจันดูเด็กเช่นเจ้าเมย์กูยศิโยยิ่งจันแกน่าจะกูได้ไปได้กูเบี้ยวไม่สูงเลยสิปัตติที่สิ่งยิ่งจันมุลีฮะ แต่ข้าเดียร์ยกขันอากูยี่ก็สาดาราชีเดแต่ข้าเดียร์สิก็สาดาราชีเดลูกเดี๋ยวเราเปลี่ยนเลยยังที่เลยยกก็สาดาราสุดละแต่ข้าเดียร์จะรอเดียร์ทายเงี้ยมากองกองนี่เดียร์เทมาได้สิ่งยิ่งเด่นนี่เลยที่เป็นเลยเอากูเปลี่ยนเลยเนี่ยเดียร์เทไทยนี่เลยคำลีลีก็จะหูใจ กองไล่ท่าใส่เทมาที่คณะกูนี่เนี่ยเขาเลยยิ่งยังไล่ท่าเชื่อละคณะกูนี่ท่ายิ่งยังเนาะพ่อพี่ดูสิกเลียบะยิ่งยังละสิกเลียบะยิ่งยังละเอร่าจะรอการปฏิรูปเยอะเลยอยากได้ปะถ้าเดนี่เยอะละเนาะน่าจะนี่เยอะเองเนาะกูนี่ท่ารู้ยิ่งยังมุ่งไม่ใช่บูเด้บาปิโลรู้สิที่ไล่ไม่สนุกเช่นเนาะเนี่ยทางเงี้ยเลยกองน้ำมาหู สุภาษิตยศวิยาบริเวณเอามามีคลีเคนไทยนะฮะสุภาษีเนี่ยเจ้าเนี่ยไทยอันตรายก็มาละก็มาเนาะยังไม่เอามามีคลีเคนไทยเนี่ยไปก็มาเลยเนาะตัวเราเลยยศวิยาดิสิทธะกันยิ่งจริงนี่ดีด้วยเจ้าคณะกูเลยยิ่งจริงตัวเราเว้ยสิยิ่งจริงลูกศิษย์คณะกูว่ายิ่งจริง สิบเอ็ดลูกศิษย์เป็นวิญญาณแบบพี่ๆพี่โอเสียจีลูกศิษย์นี่เลยเข้ากันละรู้เรื่องกูสิบเอ็ดเนี่ยสิบลูกนี่ยาแบบพี่ๆพี่โอตัวละเอร่ากูสิบแปดตัดดีลูกพี่โอลูกเลี้ยงไหนนะผมกายปัตติสุระขณะกูยังยิ่งยามูจอมอยู่พี่เพื่อนลายกายปัตติสิยิ่งยามูจอมอยู่เพื่อนลายลูกศิษย์สิบแปดตัดดีลูกรูปะกายตาบี ปัตติวัดีน่าลุสติกาจะจำมาอะไรลุนี่ยิ่งทาราชีแต่ละตัววัดจาริหาตะคู่ไปปอนะกายาอุสิระดีบ่าวลุจังงามยามาสุดอเลเวรูปะกายาตาบีสุระสกาลีเนี่ยติกาจะจำมาพิโอทาราลีเลยเลดุยเนเลเวกัยเสียจาวนสิบาร์เนี่ยยิ่งยามุสุระเชื่อขันนากาสาลาราชีเลยสิกาสาราชีเลย เอ้ดีปัตติสุเรตบาวาเดียดีอดีญญ์ตัวเดียวพูดยาด้วยอดีญญ์พิบวุยาเจ้าเดียวพิเดลุเดลุกมาอุริสะกุกุสะสุเรสิกุญญ์นวันสีดาเดสิอันยิ่งจริงอุเพชฌาพิณัยมาเรกายะปัตติสิดาปัตติกายะลหูดาสิดาลหูดาสีระดีเดียปวามุ กายลหูดา สีเยปวามุ สีดาลหูดา
ทีนี้กูว่าคุยเบียวไปไม่รู้คุยรู้ยาระไม่เอาปุ๊บลูเรียกคุยเบียวลูไม่ยาไปไม่รู้คุยเบียวจาระที่รู้ไว้ช่องสามไหมสวัสดิ์ลูเดียวเอ๋สั่งอีตาดีรู้สุดเลยข้าจะสั่งอีตาดีเนี่ยลูเนี่ยคุยรู้ยาวะไม่ยาวะไม่ยาวะแต่ไม่คุยเบียวละถ้าเรื่องมันเกาหลีคุยเบียวเรื่องเดียร์เรื่องมีอะไรฮัลโหล ลูกอะไรนี่ก็มาเลยดูมันก็อู้สามอยู่เปล่าเปล่าลูกเบี้ยวเลยเธอดูบาวีได้ไปเลยแต่ข้าเดียนดูดีคุยเบี้ยวเลยสิเอรำอยู่ลูกเบี้ยวกายาปัตตาดีเสด็จปัตตาดีเสด็จเสด็จได้คุยเบี้ยวเลยจ้าโม่ได้ฮะรู้เจ้าจะได้ไปเลยที่ลูกเบี้ยวเอ้อดินเนกูฮะเด็กเล็กด้วยมารู้ป้องสันนี่เรื่องลูกเบี้ยมาทำดูดูเล่าสาวนี่จ้าเลยคุยไม่ยากเลยด้วยลูกเบี้ยวอ่ะเนาะ คุยไม่ยากเลยด้วยสุราบาวบอกเราเรื่องสุรสุราอยู่เอ๊ะนักบุญบ้ามาเดียวไปหมดละเอ๊ะเอรำอยู่เว้กายาปัตตาดีสิดาปัตตาดีด้วยนี่ละอันนี้ละแล้วเด็กกูกายาเลหูดาสิดาลูดาคุยเอ๋ปอบามุสิเอ๋ปอบามุเจนี่อันนี้เสร็จได้ดีเอ๋ปอบามุเนี่ยสิเอ๋ปอบามุ แต่พอว่ามุขเชื่อแล้วเรื่องนี้เลี้ยงมุขชิลูกพ่อเอริเลี้ยงลูกอ่ะพารีเรื่องสูงสุดเลยที่น้าไม่ได้รู้ทารีเชื่อแล้วเรื่องนี้เสียเลี้ยงลานล่ะเสียส่วนนี้ลาวิสูงสุดเลยที่อาทิตย์เดียวขาดรู้เสียไม่เปล่ากูดูกำบุลลูกพ่อยังเสียไม่เปล่าเพี้ยเลี้ยงลานล่ะเลย ไอ้เรื่องหลังๆเรื่องสุดท้ายที่ว่าว่าเดียร์ที่กิลิดาสิอันนี้เจริญกูฮอร์รี่กายาลูดาสิดาลูดาสุดท้ายที่ว่าว่าเดียร์สร้างอาชีพอะไรสิเพื่อชาติไหนเนี่ยอันนี้เจริญกูเพื่อชาติเนี่ยมาฮอลล์ซาบยาเรจีนยาเรคามาลูจีนยาเรมอลาซาบยาโมนีจีนยาเรคามาเนาะ สับยามองเจียนยาเดลูเบ่ฮอริทว่าวัดยาเรมาเลยเว้ยสิอันนี้เจริญกูเสียใจในเนี่ยสวัยตัดดีดีสิเดถ้าก็ไปสั่นเนี่ยเวียร์อะไรมาบุสับยามองก็ไปสั่นไปมาเยอะเลยเนาะที่ว่าวัดยาก็จะนำมาเชื่อองลูลุยาเลยปะพานเนี่ยเชื่อองลูอามรุสิงคนนั้นอายุเด็กกูว่ามาสิสัยบีโร่ที่ว่าวัดยาเรียบเชื่อแล้ว อุริสารุกุกุสารุเชื่อไรมาเชื่อเอาเพี้ยชาบีโร่สิสองอารีที่เป็นการดูมีนเราลบไปละจริงจริงอะไรตบมาจริงจริงเนี่ยวิปัสสนาจริงจริงเนี่ยได้ไหมเนาะกายาลูดาสิดาลูดาน่าจะคือว่ากายามุดูดาสิดามุดูดาเรศรีเดียนุญญ์เปียบามุเสียนุญญ์เปียบามุเร เสด็จได้ดีเนี่ยนุญญ์เปียบามุเสียนุญญ์เปียบาลามุนุญญ์ลามุนุญญ์เนี่ยสุดานุญญ์เปียบยาวนะเปียบยาวยาวยาวเลยเพี้ยละเอ้ยเราสิกาเปรูเนียแค่มาเราสูรุษินถ้าได้ทัดเดือดเลยสิมาแค่มาอุล่ะมาเปียบยาวดูเล็กขมามุสิสูนี่เลยเช่นสุดก็มาเนี่ยละเฮ้ยกัน เนาะมานาพี่นี่เลยดูยังไงอ๋อมาราเว้มานาพี่เดี๋ยวดูยังไงมานี่สาหร่ายเดี๋ยวมาบอกลูกพี่เราสิเอ็ดนั่งยองนี่มวยทาร์เรสเวจีมวยลูกเว้ยเด็กคุยลูกไม่ยาวหรอกฮัลโหลเอลูมาเรลูกอ่ะยิงก็ไปรอตัวละลูกจีดูมาเรสิคงลูกไม่ยาวตัวมานาสิลูกสิคงลูกไม่ยาวก่อนอ่ะเว้ยเอลิบ เอริลูมามานะสิลาวิสโลชินเนาะสิฮะเปียวเปียวนามิวมาพิจารณ์ลูดลูลูลูมีอะท่องนองท่องนองเนปเช่นนี่เอากันเอริท่องนองท่องนองเนปเช่นนี่เลยมานะสุดเลยคือลีตาสิ่งอันนี้เจริญคือฮอริกายามูรุดาสิตามูรุดาสุดเลยทว่าวัดยากะเพชรชาติไหนมาเลยแต่ว่ากูตั้งนามาพิจารณ์ทุรังยามะ สิ่งที่นุ่นยันเนี่ยเปลี่ยวเปลี่ยวเนี่ยตัวสัญญาสัญญาสัญจรเป็นทว่าวัดยาริกูเพื่อชาบิดถ้าก็สเปเชียลกูเปลี่ยวแล้วก็สิ่งสุดาที่ขาดยามาสเปซิฟิกสุราชีตีดันทั่วโลกเลยสิ
ดีเสียก็ตัวเราโยกะจะตีดันทั่วดีเสียก็สิจูโยกะจะตีดันทั่วเจเนเรชันเราฮอลล่าใกล้ถ้าใครเราอารมณ์ปาราสิตมอรุปารุปเนาะโพทรีโนสเวชเชจันเราไม่เข้าดียอกะจะตีดันทั่วเสวิสิเฟกเอริลูตีดันลูเบะคุณที่ทว่าวัดยานีริกาสัญญาสัญญาที่เลดารีเสียอันนี้เจริญก็เข้าชาวเวียจะตีดันกันเลยดีดาเลริกูจูซาบีโร ทูดองเบียเมกุดุสัยติพิลลาเรกามาฮอริทวาวัดยานีริโกตันนันเนมายาวนาในเนเดกายะมูรุดาสัยตะมูรุดากายะปากุญญาดากายะกามิญญาดาสัยตะกามิญญาดากายะปากุญญาดาสัยตะปากุญญาดาปากุญญาดาสุรากะสัยเยดี เล่นหลานในส่วนสี่ล่ะจำมาเรื่อยๆได้แบบนี้เปล่ากายปากุญญาดาสิ่งไม่จำมาไม่ใช่จำมาเรื่อยๆสิ่งนี้ไม่ก้าวหน้าไม่ใช่สิ่งใดนี้ไม่ก้าวหน้าไม่ใช่สิ่งนี้ไม่ก้าวมือสุดาสิ่งใดเนาะดูเรื่องลู่นี้ไม่ก้าวเห็นนะสิ่งใดลู่ยาระสิ่งนี้ไม่ก้าวหน้าจาระจะมีโอชีเอริสิ่งนี้ไม่ก้าวมือเขียนตัวลู่เชียงกายปากุญญาดาสิ่งใดปากุญญาดา สุดที่ตัววัดยาสิ่งนี้มันก้าวมือเพื่อชาปเจนไหนเนี่ยบางทีเจ้าสิ่งนี้มันก้าวหน้าเราสูรุษิงกิริตาริพิลัยสิ่งนี้มันก้าวเราบอกล้วนนี่เลยข้าสูรุษิงนี้มันก้าวมือรูปยาวไหมถอดล้วนนี่เลยข้าสูรุษิงนี้มันก้าวอามันเดียวกูมาดีรู้ด้วยวิ่งนี่เลยข้ามาสูรุษิงนี้มันก้าวมือรูปยาว ไอ้เรื่องนี้มันก็เนี่ยคำอยู่มาแก่ปากุญญาดาสิดาปากุญญาดาดีที่ว่าว่าเดียพิลลาวิสุลุษิงสิฮะจัมมาด้วยแล้วก็มาสิจัมมาบูสุระเยจิโตเมกูจัมมาบูสุระเราดูได้ไม่ทันไหนมูเลยเชิงขาดได้ไม่ทันปุรุวามะชาวไหนมูเลยยันอาบิสตัววิเศษลงว่าสิจัมมาเลยปุรุษเนี่ยจะเราสิจัมมาบูเลยปุรุษเนี่ย ขณะกูอาเป็นท่องนองท่องนองโลกนี้เป็นแม่ลูกสิจัมมาหัวอาเนนิจาร์เสียเท่ามาอนาดยาเรียพิบีโรนิจาร์เองถ้าจะมุ่งมั่นสวาบยาละอีกูมีจันมาราได้ยิ้มมาบ่าวบูเรสิจัมมาองนิบัวเยจีบาร์เรสบีนักกุลาปิดาเด็กอายุหกทาร์ชีเดลีข้านาโกสุราดาราจินาไคดาไคดาท่องสามเอเร สิมันน่าสิเนี่ยพอเลยขณะกูน่าจะน่าไปสิมันน่าเอาเจนเนี่ยสิจำมาเอาหนี้ขณะกูมาจำมาเจนขณะกูสระรอพ่อแม่ไม่ได้ไหนมูเลยเนาะยกขณะกูยิ่งสระก็รอมาจำมาแบบเสียดตามันเสวะเนี่ยกูยงไปรู้ไปกูดูว่าเปล่าเช่นมาเปล่าเด็ดดูตัวว่าเนาะเออเราสิจำมาเอาไม่รู้ลูกสมิโรมีสวามีนักกูรับปีจันทร์กายุสมว่าโอ้อะไรปีทาร์สกาลิสิเลย อาดูรักกายตาเมตตาโดสิ่งนั้นอาดูรันบ่อยเด็ดขณะกูยิ่งนานนี่เป็นแม่ลูกสิ่งมันน่าเสียบุขณะกูยิ่งมาจำมามาพิเศษนี่เป็นแม่สิ่งมาจำมามาพิเศษเสียบุลูกสมิเจียเมตเด็ดนั่นแหละมาเสียดักคุณเออสิ่งจำมาบุด้วยกับบาลวามุสุกาปากุญญาดาสิดาปากุญญาดาดีตัววัดยาริสวาอัตเทนนิบุกุดุสิ่งนี้เนี่ยเชื่อมีรถเดียร์ปิ้นนี่เอาจูซาบุเบ เสจามาลามะกายกรรมเนี่ยได้เสด็จกรรมเนี่ยได้กรรมเนี่ยได้สิว่าสังสารในมุชีละสิ่งอะไรสังสารในมุชีเด็กกูอะไรสังสารในมุชีเด็กเราไหนกันไหนเราสังสารไหนสังยิ่งสิ่งเด็กเราตุลบยอดกาเลเวกิลิดาสิเนจิริปอลาวิสุลุษิงสิ่งหาสังสารมุรีอาเนดวา สังสารในมุไม่ใช่ว่าดอดาเพียงนี่เด็กบุกเดียวกูดูสิพี่โพสต์ตมารีเดียสุสีโพสต์เราเข็ดตัวเนาะสังสารในมุหรือไม่ใช่หรอกูสิสวาหรือย่อจ่าตัวเลยมาเก้าเนี่ยไปกับสิ่งที่ตัวเดียวล่ะที่เดียวสิ่งสังสารในมุเราที่เอาจะตมารียาวเลยมาเล่าในมุอดีตยานีปอลาเอาเลยมาเล่าในมุสิ่งยิ่งจะเอาเลยมาเล่าในมุ สังสารมุรีอาเนตวาระเอริอาเนตวาสิทธะเดกิริดาริกุเพชฌาปเจนัยลูกายกรรมิญญาดาสิทธะกรรมิญญาดาสุระเยจิเร่
ตบาวะเดียริกุตุสิทธิมิมิยะตันนะมาตะญีเดญีญีญัญญะตะระขณะมิมิโรยะตันนะมาผิดนี่ไปสรุษิงดีซ้อนอาริหาอารมณ์ปอนี่มาแล้วตะคากายุสุกัตตาสัตตุสุกัตตากายะอุสุกะสัตตะอุสุกะเสรเตยเดเผ่ามันมุ เสียเผ่ามันมุโลเผ่ามันมุชื่ออ่ะมั้ยเผ่ามัดเตะสรว่าโยธาเราก็ပြောเลยมาละไม่โยธาผู้สภาပြောတာတော့ဆိုမโยธาတဲ့စိတ်နဲ့โยธาတဲ့စိတ်ကဘာလဲအေးမโยธาဘူးဆိုတာကတမျိုးတမျိုးပြောကောင်းပြောလိုက်မယ်ဒီနေရာမှာမโยธาဘူးဆိုတာဘာကိုရည်ညွှန်းတာလို့ဆိုရင်မာယာတို့တာထေးရတို့ပြော ดูดิมามายาဆိုလို့ရှင်ညက်လက်လို့ထင်တယ်เนาะမာယာများတယ်เนี่ยပြောကြတယ်မာယာတာထေးရဆိုတဲ့စကားလုံးကလည်းပဲမြန်မာစာဖတ်တဲ့ထဲမှာဒါလေးတွေကပါနေတယ်သို့တော့အတိပဲသေးသေးခြားခြားသိဖို့လိုတယ်မှန်ပါဘူးမာယာဆိုတာကိုယ့်ရှိနေတဲ့အပြစ်ကိုမရှိအောင်ဆောင်တာကိုယ့်အပြစ်ကိုဖုံးကွယ်ခြင်းနာဖုံးကွယ်ဖို့ကြိုးစားတာဒါမာယာလို့ခေါ်တယ် အပြစ်တစ်ခုခုရှိနေတဲ့ဒါပေမဲ့လူမသိပြီးရောဆိုပြီးတော့ဟုတ်လားဖုံးထားတတ်တယ်။ငါလုပ်တာတွေမသိပါစေနဲ့ဆိုတဲ့စိတ်ဆန္ဒဖြစ်ရင်ဒါမယိုးသားတာလို့ခေါ်တယ်။မှန်ပါဗျာ။ကိုလုပ်တာကိုသူများမသိစေခြင်းဘူး။မဟုတ်တာလုပ်ထားတာကိုသူများမသိစေခြင်းနဲ့စိတ်ကလေးပေါ်ရင်ကိုဒါမာယာပေါ်နေတယ်လို့ခေါ်တယ်နော်။မှန်ပါဗျာ။ဒီမာယာလေးရတယ်သူကစိတ်ရဲ့အညစ်အကြေးလေးတစ်ခုပဲ။
ยาดีมาสูรกวยาจะเราเลยยาสวาบยาคงนอจีนี่อรหันสุระสิกวยาดอมก้ามุมมันเลวผู้ลุสุระจะเราพยายามมาพงกวยเสียไปมั่มชิบดูเรียกพงนั่นพงนี่ละพงลุยาระเด็กคุ้มมั่มชิบูเรเองกูตรานี่เกี่ยมมั่มยาสวาบยาฮอดอะไรนั่นที่ล็อกเกอร์ฮอดนามาบาบากรรมมันปักรูปเป็ดดง มาเข้าหน้าเราลุ้นเสียงเราก็มาสู่กวยาสามชีวาบูเร่ฟังลุ้มไม่ใช่หรอกทุกสุอัตตาเดปุริตาสานานี่มิบะเมนตีนีราเวเร่เบกวยลุยามารุ่นเร่เข้ากันละที่นี่ดูเรตีรามตีราตาโกตีนีเร่ถ้าโกตีนีเร่สุเรียกว่าเชษยาอิปเชมเนื้อละเชษยาเร่ตัวต่อโกโกจามเชษยาอุปปอเร่เอารถตุ้มยามตีจินตุ้มยามตีจินปีอ๋อโกตีราโอเลมิทาร์เร่ปกุมิวมิพี่ยาเอารถมายาชีเนื้อลุ่เร่มาลาบะเพียมายาเย่ตัวว่าโกตีจินตีเวสิตุ้มยามตีอ๋อลุ่มดัดเด็ดห
กูดาวเชียร์ไม่สุราลิซิมอลาฮะฮีริสุรากูดาวยันเชียร์ดาลีเอ๊ะแต่ว่าวันเดียร์มาดูว่าดูสิเลยเนาะแต่จะมุลุกายุสุกัดดาสิกุสิตุสุกัดดาสัตเด็กเก่งกูยุดาระกูกูดาวมาเลยมุลุบอยู่ละดูมีอะไรน่ะด่าท่าดูได้ไงกูกูรอเลยน่าจะดีเลยเนาะ ดูมีอะไรเนี่ยน้องกูกูรอเลยนะดีเลยกูกูเลยนะอะไรมุดาวาระเราไม่ใช่เป็นไม้ยาบ่มาแล้วบ้างเนี่ยแล้วเด็กกูว่าตาเทียตาเทียสุราเป็นลูกหลานสุดดูว่าไม้ยาเนี่ยมันดูตาเทียจ้ะรู้กูไม่ใช่เด็กคนเนี่ยชอบจ้าเช่นเนี่ยลูกมีอะไรฮัลโหล ภาษาไม่ใช่เว้ยเนี่ยภาษาไม่ใช่ไม่ใช่หน้าวิเวณเลยดูภาษาฉันหน้าเรศวิลีลงทวารเปลี่ยวเรลูมิโอรู้เจ้าตามาเดียร์วันนี้ตัวพี่เราจะนั่นน่ะอัตถุธรรมวันนี้เจ้าตามาเข้าเวียนวิวิลูเปลี่ยวเรปกุมิโอรู้ตามาเดียร์เขาที่ไปที่ไม่ใช่เว้ยเนี่ยอเมริกาตัวเดียร์ทางไหนจ้าแต่ในลงลงสิ่งกุญยินนี่ได้เว้ยลูเปลี่ยวเรปกุมิโอรู้ เอ้ยเรามีกูไม่ใช่เราใช่ลูกพี่เราใช่ตาเทียลูกคนเองพ่อหญิงที่สุดเลยเดี๋ยวมาสิเดียวมาเอาเมเนเอาเนื้อลูกพี่เรามีบ่เอ็มยาเมเนียเรื่องลูกพี่เรามีรู้เข้ากันละ
สามตาเป็นเด็ดเด่นลูกพี่เราไม่เอาสินตาตาเทียไม่พงศ์พงศ์ลูลูไม่ใช่คนทุบพี่เราเนี่ยพวกกูไม่ว่าตาเทียลูกคนเลยเอริมายาตาเทียสิ่งนี้ลูกสิลูกหายโยดาราสุรามิสิวชาวมันทาสุรามิสิวเก้าเจ็ดนี่เลยลูกเป็นพี่เราเลยน่ารักเกี่ยวเอ๊ะเดี๋ยวจะมาลู กายุสุกันดาเสดุสุกันดาสุเรดีตว่าวัดยานนักขุมมีมีดอย่างเนี้ยนั่นเราเนี่ยเก่งลาวิสโลชินทุกตัวเลยมันเลยน้อไม่ใช่อะไรสิ่งเหล่านี้มาเบียวสิ่งนี้เรียบเจดีก็เลยพ่อมันเหนียวเขากันละก็เราเห็นเราเดินลุยอยู่ตาตาไปเพื่อนหาเบียวจานเลยสิเดียร์ยังสอบพิจารณาเบียดคือจุลนทาวิสโลชินเพื่อนเบียวใครคุกิสัยนะ confession เราถ้าเบียวละเนาะ เพื่อนพี่อยู่เนี่ยปีตัวละสมบิวเพื่อนพี่อย่าเมื่อเนี่ยนั่นแหละเพื่อนพี่อะไรบ้างลูกสุรุษิมยงมันท่านเนี่ยยงท่านยกอายุดูเพี้ยนเลยมันยงเนี่ยเพื่อนพี่อะไรลูกสิใส่เทนนั่นลงเนี่ยมาเอเชียนตัวเลยแต่พี่อะไรสมบิวเดียวอามาได้เพื่อนหาวงคันนักปัตมาเส้นพี่สุรุษิมแต่พี่น้องมาพิเศษยาบาบุสระดูดีอาเส้นพี่เรียกข้าจารอที่ ถ้ามีอยู่มาพิเศษอยู่เนี่ยมันก้าวเนี่ยเราเดียวเราบ้างไม่สุนทรกันดัดยาเส้นเอร่าสโลชินคนนั้นมาก้าวมือจุลนทาร์เนี่ยปกติเอาดีมาก้าวมืออากุดูกันล้นในเนี่ยลุกจุลข้อทาร์เนาะเต็งข้าธรรมะเต้าลุกข้อเลยแต่ยุติหนี้กันยาเต็งข้าธรรมะเต้าสุระเอรินี้เนี่ยอากุดูเรียกลุกองเชาเนี่ยนี้บ่เนาะเราทาร์เนี่ยมาก้าวมือกูมาก้าวหน้าลุกปัตมาเมียเมียเมียบีเอ็มพ้อยหาวงใครเอเม พ่อยี่ดีดีแต่นาจาเรศจาวุจาบาลีเว้นเนาะพ่อยี่ดีดีแต่นาจาเรศเดวิกาพาวุบยอร์อะไรรู้สิมาเย็นบีรับยิ้มมือดูจุลมีบาร์เรศเอริจุลนยองผู้เป็นบีบาร์เรศแต่นั่นมันเด็กผู้เป็นบีบาร์เรศเราหูน่ารักเนี่ยกูรู้ว่าไม่ไรเด็กกูรู้ว่าบีกูรู้มีอะไรรู้สิมีมาเรศเด็กทับเจ้าอ่ะมีน้าท่า ชาวมาลาเรศชาวมาเบย์ได้ไหมพ่อยี่ดีดีแต่นาจาเรศติงเอาผู้เรียนรู้ดีเลยเนาะปาลีลูโซนี่ลูกเดี๋ยวเวลาได้ไหมลูกเช่นเลยอดีตเรียนรู้ยานได้ไหมถ้าดีแต่นาจาเรศลูกขอดีแต่นาจาเรศก็พี่ก็ทบบีโร่น้องดามิวมาพิเศษยาบาบุลูประเดี๋ยวเปิดอะพรอมิสเล่าถ้าอุปยอระมาลาบเปียเอ็มดามาสนิจาร์เนี่ยสอบยาดามาเก้าอาคุดูว่าลมยาวเด่นนี่กูปยอระ อภิมภิพูโลปิโอระมหาภูอภิพิบิดาอภิทวาวีอภิบิดาอุมาอภิพูโลปิโอระยาละยาบุญเลยเลวบิดาเลวบิดาเวเลวบิดาอุปชัดดีนะมหาภูธามาลาบาเปียนาวทัตถามาลาโมลกธาอากุตุสันนักขุศีนักขุอาบาลเลลุสุยแต่ขุกะเลวลุปชัดเดอากุตุนาวทัตขุอาบาลุสุยด้วยบิโร นาวดายามนาวดาปูบันเนอากุดูนักขุศีปัตมาเลวดงอากุดูยาตัววีนาวท่าเอริยด้วยใส่ปูนี่ด่างะนาวท่าอากุดูตะคุทัลละเอรินาวท่าใส่ปูนี่เลยปาลีลูโรอารัมบาซาอารัมบาซาสาเลวลุบเชลาระเลวลุบเชดางะเปลี่ยนลุบยาวเลวบิดาวิลิ นาหากะวิปปิตาระสะวิปปิตาระสะสิ่งนั้นลงมาตามยาสิ่งเสียนี่เจนยอมเชื่ออากุดูเลยก็ลงมีเรียบออกมาดูเรียมาวิลุติเรียกค่ะสิ่งเสียนี่ได้เดลีเอ๊ะลงมีลุบเชื่ออากุดูอาดักคุสิ่งเสียนี่ได้อากุดูอาดักคุที่ตนาจาร์เร่คอนเฟชชั่นเราเดชุระ สิ่งเสียนี่เรื่องอากุดูทำแบบเชื่อผู้ตาไรท่าเด็กเราต้องการตะขาไว้เราเองตะขาไว้เพื่อเดี๋ยวนี้สิ่งเสียนี่เราจะตะขามกับผู้รับผิดเองทัดลามาไว้ด้วยมีใดด่าเพื่อนนี่มาไว้เขาเดี๋ยวหมดละด้วยมีใดอากุดูว่าดูนี่มาไว้อันนี้นั่นดูนะตะขาด้วยมีตะขาดูนะขาด้วยมีนะขาต้องอาศัยต้องอ่ะเขาเจียมมอมยาด้วยมีเจียมเดียเพื่อหลายด้วยทับปูหลาเรา เอร่ากูตาระมีอาสวะพี่เอริตาระนิสเนเป้แต่ดูว่าพี่อากูตัวชาวเนียนลุยสิลุกทาระรอมาวันนี้
Mara surau ledwe di bare, wongkane, maja wongkane, naung damyu melo babu, wongkan jepe yame, kauna reji be sepiro lo me, ho, aku doa ni piro, tepe ye, kauna re gane, ma kauna re go, dong pe tari dwe jang, jang doa ra ra ma ho funo, kona ga. Luga pun jualai dia kaca lusin, ini bom doa ulah. Era jauh Yesus be, pun ha wangkan lay biro, nama lupa usun ini bom dar. Tiada tenar aku nyai doa dulu sih, bom, no? Ini sih nama lupa ulu biro gaya jual lupa yang usun mahu dewu erah. Tanlah ni umah be. Era di Maya ru, tati ru sura, mayudares. Tabawa diari pisi di dua jam. Eri meyuda re tabawa diari ku pesa pienai dah dah. Kayu suka dah, sedu suka dah. Lu kore. Eri tabawa diari pisi lalu sih. Kena maya dah dia sura kili dah. Se enje jere ha. Jauh kendo anai mana. Dari ku kai mau di sabu lure lu solure. Kau ne sedi pisi time pisi. Mahakudu say pshetan pshetan didwawa diari pare dodo sanyi dadi teta ma teta lero shi. Achegaan aapshen no pare lo tro piyo. Kei kawwi nauta piyo seya bhaashin dero se. Alundi jare teya shamawi hara teya libarega karunare mudhidare. Mudhu sura da chongi na ye piyo piyo na daga launji te na ye ra mudhidare. Karuna ne mudita. Karuna wo de chua kaji ne me yewe ne kange ne yewe karuna lo lo te re. Era maho hu kaji ne yewe me karuna. Karuna zo pa malu piyane chinna ta na jen swe tebe ya. Chinna ta na re sura bhaiya sanjim me deun su yese chanjom huye sanjim me pe li. Loka ma yese chanjom ta ata na chinna me viro. Dari sambal bepsi-bepsi, lu cincin bepsi-bepsi, ya sejanyu tak solusi, kau nama pun tak beli. Jenah tanare sehat, momya de sehat, ya sejanyu de sehat, momya de sehat mau buat. Era jamulu, karuna sura, ya sejanyu de doa aku pesha pinai napi doa jauh. Nyesel lu re, wihinda, tayamu aku pesha pinai ne, sehat ma, ya sejde, tabawa. Di sini anjir jauh kerana pesisir ni mana? Kerana surah bahannya tuan ni dong solusi. Tanara ni wanera tuan ni dat. Ada tanara ha wanera semayau siapa? So yang tua ka wanera tuan solusi dah kerana mahu dong tu. Kerana surah ni iya me, ni iya le surah tu aku tu si mahu bu. Wanita itu halusnya agus itu sepihde. Tanara kan momnya deh ni nih. Tanara sura, ini doka yang ni lelu. Di doka ngabelupe ketenya amle. Di doka redu mama pih bahasa ini nyenya bahasa sura momnya deh seilu pior. Amle tanara itu amnya ini jalusnya no dah karuna sen londo awi erajaro, no? Hoiruan dengannya doa reka karuna ne jamni ronga arima karuna ye. Anika sung yang di yang tuh habale sung yang lu feeling set, thomana da one name muha, toga ha, kerana ya nikat deh yang tuh belu. Terus now time mah tradisian itu tadi tanar eh, tanar ya ni biru dua dolari wen lah dat eh, terus dia awak tradisian gu, tiga orang lu dua lu sih. Now so mah, oh few days sih mah kiri bari jai lu sih, tadi sih tu le tuh. Sekarang ini ya mah, dua dia juga kui jadi do, kui lau dom lagi mah ulu biar lagi. Terus dari sana udah aje deh, dah aje deh kaya. Dari sana ni solusi, terus sehe mah, kerana ada muka udah ada apa sih lah, no? Eh jamu lu, kerana sura nau mah, toka mah bayar ulu, toka pahalusi, dah aku tuh sih tuh jami. Kerana sura, sih itu kaga lu sih jenis sehe. Momnya de, saya doka lu sejene, saya doka kalau orang kunyi de, nona kunyi de, pesine kunyi de, ledu kunyi de, orang juga dah kerunah ye, cekhan lah de, terbodi aribo.
Mududa, mudita, wantara. Wantara sura, dudia jiwa dude lavi solusi. Jiwa dude larau, seka wantara nayam. Tiya beka dudu, dude dude, siwa ye beka dude dude, pa beka dude dude. Bibi song song, dudia go mienlaya losi. Chanya dada ne, dai ne, ei ne. เมียนเลยอะไรสิโกเศรษฐีมาวันตาบุรีดำเชียร์ไหมรู้สึกเออมูรีดำมาเชียร์มาดูว่าด่าด่าตรงสุดมูรีดำเนี่ยสังเกตไหมกับบาร์รู้สึกเฉลี่ยสิไอ้ตาไอ้ตาสุดเลยสูดยาโก้ฮอร์รี่มูรีดำก็เผชิญไปไหนเนี่ยมันน่ารักจังไอ้ตาสุดเลยสิ่งเนี่ยอันนี้จริงก็ฮอร์รี่มูรีดำก็ผิวเสียงลบไปไหนเนี่ย ไอ้ตามาท่าไอ้ตาสิ่งนี้ที่เรามีมูริตามาเพียบผู้มูริตาสิ่งเหล่านี้ไอ้ตามาเพียบผู้แต่จะบอกว่าดูมีอาชันนาราวันตานายบุเอเมดามาเยจีวานเองวันมาตานายบุส่วนไอ้ตามเพียบเดลูกเอาไหมมาลาบาเชียน้องคนนี้เชื่อใจเบ็ดดีคนนี้เชื่อใจเบ็ดดีก็เดี๋ยวกันนายนวลุสิ คงกราจูเลชันเลยเราเล่าไหนอ่ะมาบอกสิ่งที่เขาไล่ๆๆๆคงกราจูเลชันเล่าไหนมาแม่ๆเยอะๆเนี่ยคงกราจูเลชันเอาไปพูดเนาะมูริดาซาสิบวันแล้วป้าพี่เอเรคงกราจูเลชันไหมกูเปลี่ยนแบบเทมากูว่านายนวลดูว่านายนวลเลยสิกูว่าวันตานายยามเอลุสโลเลยเอริลูกูเพลเลดเกมเองอ่ะเนี่ยโตเรซ่าอธิมาพี่เลยป้อเปลี่ยนแบบเดียมาเลยเอลุอธิมาพี่ เออดีมันไม่ยุ่งในมือส่วนเจ้าสีสุรัยไอ้ตาพี่บีโร่ตัวนั้นวันนี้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 วัน
สุสานดีลุสุเรลุยอตัยไว้ในมาณีเรอะคามาอารมณ์บ่มาอโจลุลาเรใส่มวยอ่ะมิตรตาลุขออารมณ์กองกาสิจินเนอารมณ์บ่มาอมุ่มไม่ใช่ผู้บดุบ่มามะมุ่มอารมณ์เนี่ยอโจสิว่าลุลาเรสุมิตรตาเสียเอ้ไอ้ลุมิตรตาทาเรแท้มาตะชั่วกูเรนิ่งจะตัวเร ตัวมุสเซนุกายาวตัวอะไรปุ๊บมาเจนนาตนาสิยามะเพิมายามะอะไรพวกนี้อภิเษกส่งพิเศษนี่กูได้ในนี้มาเพิมามะกุญิมะอะไรกันรู้นะไอ้ตัวเด็กจีบว่าตัวอะไรปุ๊บกูจะรับอภิเษกมาเบียวเลยเนี่ยมูดีด่าวันตายามะลุทุลุเบียวนะเนาะเปล่าเก่าเนี่ยกูเจนเตียรีเลยสว่าเส้นอาชีพลุสิมาเจนนาสิยาอาชีพเป็นกงลุง อารมณ์มันยัดได้แต่ยังไม่รู้จะมาวิหารหรือขอร์นี่มันยัดตอนนี้ทันเจนหรือเปล่าที่เดียร์นี่เนี่ยนี่รู้สิมันยัดได้หรือเปล่าเนาะไม่เนี่ยอุเบกขาจะเอาเบียวบีบีคุ้มมาหรออะไรกระดูน่าเย่มูรีด่าเย่ด่าอัปปมิญญาเสด็จได้หรือขอร์เร่อัปปมิญญาสุระได้ด่าประมาณนั้นอาการดำมัชชิมัชชิเจ้าอายุบ่มาชีคันที่สาวมาลุ ไปสุดลงโลกมาชีเรตัดวารีอาการตามมาชีอเมียอยู่ดูดารีบอมาท่าเมตริสันีบอมาท่าอูดิลูมาชีอย่ามาลุมิโอรีบอมาตาท่าเรดิบินลุมิโอรีบอมาท่าอูโลดิลูเลมาชีดูรีบอมาตาท่าเรนัดดิบอมาท่าเสียมาโลบูโลเลดิลูมาชีแล้วอาการอันตามมาชีอะไรบางคัดท่ารามาชีเป็นเนตัดวารีอาลูบอมาเตนีเรกองยูชันนัลลูลาระมิดา แต่นี่เรื่องอารมณ์เนี่ยเสียดูข้ากันเสียชนะกรุณาอารมณ์จีบวานนี่เราก็วันตานในนามูริตาสิ่งอุจาริกาบดูมาไม่สู้จะว่าสิเนี่ยยาทาร์เรชินีกองนี่เจ็บยามาตัวว่าสิเนี่ยสุราตามูริตาเนาะยาตัวอาบีนปูจาระมิดาเราปูจาระบ่เราครูน่าปูจาระบลูปัวมาเราสุดดูข้ามุสันดูเสียดูข้ากันดูจะว่าสิ ไปดูมาดูข้ามยาวจะว่าสิเนี่ยไปดูมาชีแม่นี่แม่แบบเชื่อจะว่าสิเนี่ยฮะล่ะกรุณาปูเรื่องขอรับบ่เนาะ
Muri dasolosin, jatala da tambadi do mawikisandu, jatara chini gauni, soyu madwa bazi ne. Along the chini riani, dota chin, dota bazi, dide, yulio madwa bazi ne lu. Tinu wanta biro, pore meta. Ube kajaro, tabe tada, kamadaka, tugane du dwara. Nathanani lulepsida mo wuzo, losia shira lo bede, ube kaga, no? Chichin Munyin Sure, Bella Tanuri Mishibu, Tu Seima, Karunagale, the Sere Bogu Boma, Bella the Lushire, Muri Dagale, Chanare Bogu Boma, Miaubin Beda Lu, Bella the Lushire, Midagale, say Tema, Kanyu Chanari, Chisijanas, or say a Lushamu Lady Kupchide, Ubikas or Mohofu, Tandu Nimia, Aloha, Kamoma, Chitini, those are seen at the low bid. The same ma, a name teso, a name yazo, a mimia soma, ubeka, ubeka tabu, and where I'm hopeful, no? If Yamawi are a dear labor, eight him, eh? Any of you, eh? Tatra, Misa, Dadasura, ubeka, Aroda, Sura, Mita, Arabibi, Dabo, Dajamu, Yamawi are a dear labor. A bit of matter thing, Ama, Garuna, Muridaso, Apemenyan, Napar, and Dima Piara, no? Babylon Rose. Silly, Arodasra, Arodara, I made our own hopeful. That worry, a Gonyo Chana, Lula, Tumpin Pala Roma, Tua. Same as oil, Tatane. A moment came only in a midamo debu. Midasura, a monk in a same gemma, Kona, Jolu Lara, Pola. Okay, Jolu Lamuri Pola. Tatra Misa Dada, let her do it. ตบาวะเตียรี่ตุสั้นๆหมู่รี่ตะญีเด้ผิดนี่อยู่เนี่ยอุปิขาสอไม่เข้าได้บุตู้โกตุ๊ดแต่ละอ๋องลงไล่ได้คาจ้ะรอคนน่ะอมงโลฉิตุนักคู่กวยญิ้งตั้วพี่รอติญิ้งหมู่ยาชิตั้วละเอ้าจําเราอุปิขาโลขอละอัลลอฮ์ครับวามยามะยาได้หาမျိုးบ่เอกามินอกตะคู่ก็บ่าร้องโลสรุษิญวิริติเสรติต้องหมู่โลขอละ ไอ้กรุณาเนี่ยมุริดาก็สิทธิ์ตะคู่ကိုရှင်တဲ့အခါမှာသူတို့နှစ်ခုတစ်ပြိုင်တည်းမဖြစ်နိုင်ဘူးတဲ့ဟုတ်တာဗောတဏှာတာနဲ့ဝန္တာတာတွဲလို့ရပါမလားမရပါဘူးအေးတယောက်ကိုဒုတိယထဲကိုတဏှာနဲ့တဏှာတွေဝန်လဲဝန်တာတယ်ဆိုမဖြစ်နိုင်ဘူးเนาะမှန်ပါဗျာဒီလူဆင်းရဲဒုက္ခရောက်နေဝန္တာလိုက်တာလို့ပြောလို့မရဘူးဟုတ်လားဆင်းရဲဒုက္ခရောက်နေတယ်လို့ဆင်းရဲကလွတ်ပါစေကရုဏာပဲဖြစ်မယ
ตัวนั้นคือดีอายุยังไม่ดูดีด้วยจังแต่ใจเนี่ยไม่เช่นนั้นอย่างนู้นเลยกรุณาพิเศษใครมาบุรีดามาเช่นนั้นอู้ด้าตบ่าวยังไม่ดูอายุยังไม่ดูถ้าจะมองลูกเอสุสีลูกลูกไม่อยากลูกลูกเยอะเลยแกน่าจะคือวิริติตรงกูซะวิริติซะสังเจนนะแม้กันเชื่อบารมีบารมีธรรมวาสานธรรมกรรมดาธรรมอาศิวะสังเจนมุตรงมิว นามาวาสาสุระนกันเดวีเทิงเทิงบีโรวสีดูสไรเดกันนี่ชาวเจียนบีโรวสีดูสไรกูพอสาวนาชาวเจียนน่ะอาศัยเวชีดีเลยพอสาวนาเลยไปยาวไหมเนาะพอสาวนาโกไม่เป็นเลยเนี่ยชาวยงตัดแต่เนี่ยก็เราเอ็นนี่เองเลยสาวนาเวลีเอ็นนี่ไม่ดูเลยนู เลยมูนี่เลยมูมันพี่ผู้เอ็นนี่เลยเช่นตุ้มยาเลยเดี๋ยวมันเบียวเอี่ยวนะแต่แบบลาบาลไม่ใช่เข้ากันพรุ่งนี้ว่าจะเสร็จอะไรได้เสร็จแล้วยังไม่เสร็จเลยดูดูสิ่งของเสร็จเลยไหมไอ้เราด่าเรื่องชาวโยนิมหูชาวมุยอะไรสิ่งนี้เลยแต่มาว่าซาสุระ จิตตามาวาสาลูกเบียวถ้าเราก็มังกรนุสกามังกรนุสกาวสูรามีมังกรนุสกาวสูราฮามันมังกรนุสกาวสูจิมาเช่าเนื้อดีโลดีไปเบียวเลยไม่สาวาสาวเช่าเนื้อแต่เพียงไม่สาวาสาสุราเป็นมิวสีรงสุยจีเลี้ยงเบียวละไม่สาวาสาไม่เว้นเลยสักก้าเนาะเลี้ยงเบียวเลยเลี้ยงเบียวเลยสุราอามังกูมาลูกเบียวละไม่ใช่สีลูกเบียวเลยสีไม่ใช่หูเบียวเลยถ้าเลี้ยงเนื้อลูกขอเลยเนาะ เลยเนี่ยสุระมันกูจำยำยำเบียวเราเลยลูกเบียวเรา
ตัวเราตัวอะไรเลี้ยงนางอะไรไปอภิชีรันเนี่ยจะไม่ชีรันคุ้มสิเดี๋ยวข้าเดียร์จะช่วยเจ้าลูกเลี้ยงเบี้ยวละเอร่าก็ได้เบี้ยวจะไม่ชีวิชีรันเนี่ยเลี้ยงเบี้ยวละได้ดอกจะไม่ชีวิชีรันเลี้ยงเบี้ยวละรู้เลี้ยงทัวร์เบี้ยวเลี้ยงเบี้ยวละรู้เอร่าเดียร์ได้เบี้ยวไม่ชีวิเป็นเลี้ยงลิมัวอภิชีรันสุดแต่ยังเด็กเบี้ยวไม่เอาเด็กเด็กช่วยถ้าตัวเราไปรู้ข้าอย่างตัวเราเองเนาะเอร่าอภิชีเลยเอร่าเลี้ยงลิ
dao biora, no? Sedia meni me miura sa hodu bada biasi dao luda. Eri kika le medan tansene keso mi miura bo kuke do miya na yu doa vi mi miuro. Miura du sama modo. Era muda wara sura. Alon sura lumia sabia hotara sire, no? Was it this I will pay shabby or lend at a bogo a motor? I go loaded if he had in the quarter. Was it this I will join Loabido, lend at a bogo to Yaha? Macomu mandamia, I go loaded. Ekandama did that, Muta wade that, Sanduno. We did not bra loga than Nati Baba Agarian, Dumolo de Agudu, Missy Wulupure. Also, do a lena and be your lee? Pongue like that. Erajamu Dama wasa sura, Malay mu, Malay only in Bilas of Mabidi, Mana Biavolo di day. Mana over Biome. A noble Zabai Nilu, I'm a cheerfully. Mana over Biome, Lusoro. Now Fruta wasa, Chandan Naru, Sei Raru, Ludupeta, Namachana, on Biora Muda, Fruta wasa, Lokor. Ludiago. Say, Tema, do that troll on your as a community, Pruda wasa. Eri Pruda wasa was Shawame, the Shambido. Jenna is a gamu, Bure, Choi Bure is a gamu mobuno, Jenna is a gabiora, a Jenna is a gabiome, Chudare is a gamu biom. Lusura Chudare is a gau, go let you do let Jack Belly. Oh, a yet dory varies who had the Nagauni to call it. เป็ดใจมันเลยเอลูกเปียวลูกอ่ะเนาะเอออะไรลูกหามโยมบ่เป็นเนี่ยจริงๆนานาเปียวล่ะမျိုးဖြစ်ရမယ်တဲ့ဖုဒ္ဓဝါစာညဇောဘုရားတောင်းမှာယတဝါစာနေလာကန္နတုခါဟိုကြားလိုက်ရင်နားထဲမှာချမ်းသာသွားတယ်ဟရိယံကမှာစိတ်ထဲနှလုံးထဲကိုကြည်နူးသွားတယ်အဲ့ဒီဟာမျိုးပြောတဲ့စကားပြောလို့ရှင်အဲ့ဒီထဲမှာမှန်ကန္နာတွေပြောလို့ရှင်အဲ့ဒီသဘောမျိုးရပါတယ်တဲ့ချွဲချွဲပြပြပြောဖို့ပြောတာမဟုတ်ဘူး နောက်တစ်ခုကဘာလို့ဆိုလို့ရှင်ပိတုနာဝါစာပိတုနာဆိုတဲ့စကားလုံးလေးကသူကပိယတုံညကရဏဆိုတဲ့အဓိပ္ပာယ်ကနေပြီးတလုံးစီယူထားတာပိယဆိုတာချစ်ခင်မှုတုံညဆိုတာစိတ်သုံးသွားအောင်ကရဏပြုခြင်းလို့အဓိပ္ပာယ်ရတယ်တကယ်ချင်းနှစ်ယောက်တုံးနဲ့တူချစ်ခင်ပြီးတော့အမြဲတမ်းလက်တွဲနေတာသူတို့နှစ်ယောက်ကို နှစ်ယောက်ကြားမှာချစ်ခင်မှုပြတ်သွားအောင်လုပ်တာမျိုးဒါဂုံးတိုက်တယ်လို့ခေါ်တာမှန်ပါဗျာလူနှစ်ယောက်တိုက်တဲ့နေတာကိုမတဲ့အောင်ဝင်ပြီးတော့တတ်ရှုတာပေါ့အဲ့ဒါကိုဂုံးတိုက်တယ်လို့ခေါ်တာဟိုသွားတိုင်ဒီသွားတိုင်ဒုက္ခရောက်အောင်လုပ်တာဂုံးတိုက်တယ်လို့ခေါ်တယ်နော်မှန်ပါဗျာအဲ့ဒီပိတုနာဝါစာကလည်းအမတန်မှဆိုးတဲ့စကားတဲ့ဒါကြောင့်လူတယောက်မတဲ့အောင်မလုပ်အောင်မတဲ့တဲ့လူ
ลูกนี่เอาดีกวยเปลี่ยนนี่ละดอมมาเว้ยนี่นายมีเรื่องเสียเช่นเปลี่ยนมีเรื่องยิ่งยงเสียซะเราไปยังไม่กวยละเปลี่ยนเราไม่เชื่อเราไม่รู้ว่ากูเด็กเจ้าเนี่ยเดียวเด่นนะมาคุยกับมูเด็กคุยเองไปดูหน้าว่าสาวไปคุยออมเปลี่ยนไปดูหน้าว่าสาวไปเออเนี่ยเอาเปลี่ยนเด็กออมไม่เปลี่ยวไหมไปดูหน้าว่าสาวชาวไหมชาวไม่รู้คนใดเดียวกันไม่เปลี่ยวอยู่ในหมู่บูเดียวเนี่ยเดียวไม่ได้จะบูเสียไม่เปลี่ยนจะบูสูรุษิน ตัวพี่เราเชื่อใจเบี้ยไม่จ้าวเองพี่เราเดี๋ยวเราสู้เลยเนาะแต่แม่ก็กระนั้นวาสันบาดีด่าญิญญุยิสกาอุดาเปียวเลยกวยเปียวออกมาเปียวเลยไม่ได้ออกมาลูกเดียวเลยเดียวเราไม่รู้ว่าแม่หากคงได้ทำไม่รู้เนี่ยรู้ว่าแม่หากญิญญุเดญิญญุอ่อนเสียใจอ่อนเสียใจเด็กสกาเปียวไม่
ตามพระบลาบาสุระจูมิชีเดสกามีเปียวละโมดันเดียรีชาวเปียวโมดเดจาวยารีเปียวปะเฉยนี้เปียวเอรามิวมิพิเศษอาบุเดตามพระบลาบามิพิเศษอ๋อมันกันเนี่ยเดียสกามิวรีกูเปียวอเมจูมิชีรีกูเปียวอเมปัญญาเนี่ยปัตเตเดสกามิวอเมสีบวายตูเดนในเนสกามิวเปียวอเมลูดูจูบิวเดสกามิวเปียวอเมจูมิพิวเดสกามิวเนี่ยมิเปียวอาบุโลสโลเลยเนาะเอริลู แต่เพื่อการชาวมีแต่เพื่อการเล่าธรรมะตามมาว่าสารุขอเลยวสีตุสไรกูชาวมีรู้วสีตุสไรกูชาวอเมแต่เพื่อการชาวเนี่ยแต่เพื่อการชาวเนี่ยตามมาว่าสารตามมันกรรมดาสุระเล่าอย่างเนี่ยปัตติมันกันเนี่ยเล่าอย่างสุระมาอยู่เนี่ยเล่าอย่างกูชาวอเมแต่มาอยู่เนี่ยเล่าอย่างสุระอารมณ์ดีเลยได้ไหมเอาละทุกอย่างเดี๋ยวตัดมาอยู่เนี่ยเล่าอย่างทุกอย่างสุระโคระมาอยู่เนี่ยเล่าอย่าง กามกิสาเลนีพอบยาดาพอบยาดาดามาอยู่ในเลวยาดุสโลเลยเอริมาอยู่ในเลวยาเด็กก็ช่างช้าลุ่ยสิถ้าตามังกามาดับเสด็จลุกย่อละเนาะแล้วเด็กกูตามมาอาซีว่าสุดาที่วสิทุสไรเลกุกายทุสไรตองกุอารมณ์ปองไรเด็กก็ต้องเนี่ยเลี้ยสุพรอบเชียวคนนักกู ไอ้คนนั้นคู่เนี่ยสีบัวไม่ใช่ยาบูเด็ดทับยอดไอ้คนนั้นคู่เนี่ยสีบัวไม่ใช่เวเนี่ยไอ้คนนั้นคู่ก็ลุดเดนีเนี่ยสีบัวใช่ยังตามมาอาสีว่าสีว่าด้วยตุ้มยาเด็ดตัดทำอยู่มั่งหรือเปล่าไอ้เราสิไม่ใช่อาสีว่าเพี้ยนโยโย่ตัดลุ่ยสิยังดูสไลเพี้ยนเด็ดไม่ใช่อาสีว่าไม่พูดกูสีบัวยังด้วยตัดเด็ดสูรุ่ยสิไม่ใช่อาสีว่าเพี้ยนเด็ดแต่เว้ยมวยมูมาเลยลูกยอด โคระภาษาไม่ใช่โลกูสีวายด้วยโคเรสโลชินไม่ใช่อาสีวะที่เป็นนี้เนี่ยอพยพแต่ได้ไล่โคราโรสุวาโซโลชินเนาะด่าทุสไลไปกำวงกิสันเนี่ยปัตติบีโรแต่เว้ยวันยองเดือนเดียวก็ไปสัมเบียบีโรตุลวาตามยาพิชิตใครเนี่ยโซโลชินภาษาอยู่บีโลยินไม่ใช่อาสีวะกูบอกกูวาดนาบาลุสุยเนาะด่าทุสไล อันนี้เลี้ยงเขาไม่แล้วสกายเบอร์เนี่ยปัตเตอร์บีโร่ที่กูว่ากูเลี้ยงเนี่ยลูกอ่ะยูยูเลี้ยงนะพามยูเอเจมามิชิวยูยูเลี้ยงลูกเชนวสีดูสไลเพ็ดเดปัสสันยาลูเลี้ยงลูกเชนเนาะตามไม่ใช่อาสีวะมาเพ็ดเดลูกไม่ปัสสันยาลูดูแต่เมื่อวันด้วยดูเลี้ยงนะเลยเอ้ยฮูลูเนี่ยเอาเดนี่ได้ไม่จริงจริงวัวคงได้ย้อมเมื่อวันจะได้ไปไหมสุดวัวคงได้ลูกเชนเอร่าไม่ใช่อาสีวะ ไม่หูรู้ตัวเสร็จแล้วงานนี้ไม่ได้เลยลูกย้อมไม่เป็นแต่ตีไม่เป็นตัวคงได้ลูกเชนเอร่าไม่ใช่อาสีวะไม่ใช่ยาลูกเล่าถ่านเลยนั่นว่าปลาบ้ามูดันเดียรีตัวพี่วันที่ที่ลูกยศิเลดูข้าวยาวตัวมูดันเดียวพี่วันนั้นตัวพี่เป็นแบบเลือดลูกเชนเอร่าไม่ใช่อาสีวะยูยูพี่ลูกเชนยูยูวสิทุสไรเพ่เอเดลูกเข้าใจไหมเก็บป้าอะไรเด็กข้าจะรอทุสไรคนบ้าบ้าไปทุสไรคนบ้ากู ดีแต่เมื่อมือด้วยต้องชาลุ่ยใช่ไม่ใช่อาสีวะเพี้ยนเดอะไรต้องไม่ชาไปเนี่ยชาวเจนุ่ยใช่แต่มาอาสีวะเพี้ยนเดทารุวิรดีเสด็จได้ต้องกูลุกย่อละเนาะวิรดีเสด็จได้ต้องกูอะไรเว้ยชาวเจนยาดากาดูสไรชาวเจนนับเช่นตัวจังดูยังอายุงาดูสไรกูอาวุบิวบีโรชาวเจนนับเช่นตัวจังอายุงาจะคุ้มสิมาดูบุมาดูดีด้วยจัง มหากุฎุสัยมาเส้นด้วยเรื่องขามาตะคุ้มสิตะคุ้มสิตาเชื่อลุยาเร่ต้องกูลงพยัญชนะมียาวุตัวเมสัยเทมาปาร์เรขาจารอเมสัยกะมะก้าวนาเรอาลงูตะพยัยเนเพชับจะทับเชิดตัวจาวเมสัยมาจารอต้องกูสลงด้วยลุยาเร่ลุพยอระเนาะแกก้าวีนับบาจันนี่รุ่งสโรปิญญาอินเดรีสวะตะคุ้มจันเอระอามโมหะ ที่เส้นกูบอกเล่าถ้าเราสูรสิเนี่ยเส้นด้วยบีรบยาเรขามาลอยอ่อนลุสุบีเข้าถ้าถ้าแกน่าสงฆ์อาโมหะอดีญญ์มาด้วยเวจีเวสาอดีญญ์กูอาโมหะลูกคอเลยโมหะยังสั่งจิ้มเมื่อดีจินเดียวเพชรชาบีไหนเนี่ยเอริอาโมหะกูเป็นเมกินชิบามาบาคอรุงสุยนามาเดทีลูกคอเลย ผู้เส้นคนบ้ามาบาคอรุงสุรุษย์ธรรมวิเศษตั้งผู้เส้นลูกขอดที่ปัญญาเนี่ยปฏิเดชนามเอริจิเวแล้วธรรมะจินเส้นวิปัตนาจินเส้นวิปัตนาสุราเนี่ยที่อโมหะอุขอด
ตะคุเนี่ยตะคุไม่ดูอามอหะเยสวายิตัตติจิงก็เลยไม่ดูเด้ญาญีญานด้วยหาตะคุเนี่ยดูไม่ดูรู้สมมุติเอ๊ะถ้าจังว่าโลอะคุป้องไล่รู้สิเสยผู่เซมุเอ็นอาสุญาหาณเสเนี่ยงาမျိုးရှိပါတယ်เด้เสยเยอญิจีก็เสลุยุเวရှိတယ်ဘာမှကြောက်เสียမရှိဘူးဒီอ่ะเอ็นอาตาเนี่ยเนาะမှန်ပါပါเอ็นอาตาနေတယ်20 ငါအာသာရအရှုံးပေးလို့တော့မရဘူးเนาะမှန်ပါပါဗျာတို့တော့ဆယ်လေးဦးကနည်းနည်းညစ်ကြဲကြဲလောက်တော့သူတို့ကပဲလွှမ်းနေတယ်ညစ်ကြဲကြဲလောက်တဲ့အကုသို့တစ်ဆယ်လေးခုကပဲလူတွေရဲ့စိတ်ကိုလွှမ်းနေတယ်ဟုတ်ကလားမှန်ပါပါဗျာဒီ25ခုကနေပြီးတော့မလွှမ်းနိုင်ဘူးဖြစ်နေတယ်အဲ့ဒါလွှမ်းနိုင်အောင်ကြိုးစားဖို့လိုတယ်လို့ဆိုတာเนาะ ไผเนจะนอกซ้องไตปวยยောက်တဲ့အခါကျတော့အခုပြောခဲ့တဲ့စိတ်ဖြူစင်မှုအာစုတွေကနောက်ဆုံးတိုက်ပွဲကျတော့ခုနကမစင်ကြယ်တာတွေအားလုံးကိုသူကလုံးဝဖယ်ရှားပြစ်နိုင်တယ်အကယ်၍ဖယ်ရှားမပြစ်နိုင်ဘူးဆိုရင်တတ္တဝါတွေဘယ်လိုလုပ်ပြီးတန်တရားလွတ်နိုင်မလို့မှန်ပါဗျာဖယားတို့ရဟန္တာတို့ကျတော့လုံးဝဖယ်ရှားပြစ်လိုက်ပြီတဲ့16မျိုးစလုံးเนาะ16မျိုးစလုံးကိုဟောဒီ25ကနဲ့လုံးဝဖယ်ရှားပြစ်လိုက်တယ်25ကလည်းအစင့်အစင့်အစင့်ကာမဝဆရာကုသိုလ်မှရှိတယ်ဒီတရားဇာနဲ့ရှင်တွဲလာတဲ့ဒီတရားအစွမ်းထက်ဆုံးကတော့မက်နဲ့ရှင်တွဲလာတဲ့ဟောဒီစွမ်းအားတွေကပို့ပြီးတော့ထက်မြက်တယ်တဲ့စွမ်းဆောင်မှုတွေပို့ထက်မြက်သည့်အတွက်ကြောင့်စိတ်ရဲ့အညစ်အကြေးမှန်သမျှကိုလုံးဝဖယ်ရှားပြစ်နိုင်ပါတယ်တဲ့ဒါကြောင့်မို့လုံးဝဖယ်ရှားဖို့ရာ
ဒီကနေ့ဒီဆေးရဲ့ဟောခဲ့တာကယုတ်ကြောင်းပါတယ်စိတ်ကြောင်းပါတယ်စေတသိက်ကြောင်းပါတယ်အတိညာနဲ့ယဉ်တန်လာအောင်လုပ်မယ်ဆိုရင်ဟောဒီအတိညာကနောက်ဆုံးမှာဆွမ်းဆောင်မှုတွေပေးပြီးတော့အလုံးသောစိတ်အညစ်အကြေးတွေကိုဆေးလျော်နိုင်ပါတယ်အေးဒီကနေ့နောက်ဆုံးအဘိဓမ္မာရဲ့အခြေခံသဘောတရားလေးတွေကိုဟောတာဒါအဘိဓမ္မာအကုန်မဟုတ်သေးဘူးเนาะအာလုံးခုဒီကနေ့ ဒီဆေးရဲ့ဟောခဲ့တာကယုတ်ကြောင်းပါတယ်စိတ်ကြောင်းပါတယ်စေတသိက်ကြောင်းပါတယ်အဘိဓမ္မာထသင်္ဃာနဲ့ပြောမယ်ဆိုရင်၃ဘိုင်းပဲကုန်သေးတယ်လို့ပြောရမှာเนาะ၃ဘိုင်းအကြမ်းမြင့်တော့ကုန်သွားပြီနောက်ထပ်၆ဘိုင်းကျန်သေးတယ်လို့ဒီလိုတော့မှတ်တာမှန်ပါဗျာမှန်ပါဗျာယုတ်ဘိုင်းရယ်စိတ်ဘိုင်းရယ်စေတသိက်ဘိုင်းရယ်ဒါလည်းပဲအပလိုင်းလုပ်ပြီးတော့ဒီသဘာဝတရားလေးတွေပေါ်လွင်
Abhidhamma lila re kajaro. Mimi ye. Tabawadiya pshisinegu tishi la re kama. Nga nga ausa sure asweri, tadwa sure asweri. Dari saitema nyitthi nire nyitjiri alungu pheshapjanai ne. Lungwa pheshapjanai ma atinya ha punlen la viro. Nevan chanau goji konga miyamabyuna nyama pshetelu yongjibi. Adinya ni yasi on chuza ato nainja vase gomdadi. แก่เมตตาผู้ยังตัตตวามยาสวาเทยังกวาฉันตาจะวาสิมิตรตายีจังต้องอาภังเย็นเย็นจะวาสิเตสิจัมมา สิจฉันตาสิจฉันตาโลยะสันดาปิบาสิโลยะสันดาปิบาสิธัมโมตระณวิเวตวานะวิตาตัพพิตมุหะตาอาสรามราติติภาวะนิพพานังยันตุตารโธธัมโมตระณโลภะโทตะโมหะสิทธิ์ตอกกิ้นเปี่ยวจีเตยาสิโก Vivaidva vanda, shrimpya, taujaya, najaya, gondoja,
วิดาตาวิปุสานิเนาะกิเลสาเสดาหุตะมะโรติตะมุเวตะเปญจะเปตฺเวนยิมะเตนะเกโตกินสินลึนเปี่ยวเปเมยอองเปเผาอกุณีขันตุสินเสมะตุยผิดจะวาเสกุณรีอาสระมะระโอจินแลกวานาจินแลกินเตจินแลสินทะโตติติวาองกิเลสาหุปุคะเตกิญญะยาสิผิดเปทะโต เกยีเสร็จชะเนาะสัชชิยะชิละ2008ชิละ2010เยญะอธุเตยาบวยเนี่ยอเมียปองสุ ก้าวมุธรรมปูชาวัตถุมา26,35,000จัตติริบาพะเตยาบวย10,000เตยาบวยอลุศีมะอิธรรมเตยาอลุเนี่ยอะญาปองสุก้าวมุธรรมปูชากูเยเสต้นจะอัญญะเปวิบายันลูกสวยอารมณ์ไล่ไปแล้วแกสวดไล่จ้าเนาะ อัศวินพยาธรรมอธิโรธีธรรมอติญญังยาสิเสยังชีตัญจะบาโตจอกธรรมตะเป็นสิ้นจิมปะปุโลจะเลยปุโลจะเลยอภิธรรมเตยารโกอภิธรรมเตยารโก นายุจะบาโกอิอภิธรรมญังโกอภิธรรมญังโกผิดพอเสยังผิดพอเสยังจิตัญจะเลยจิตัญจะเลยธรรมดานะธรรมดานะอมตะดานะอมตะดานะเตยอลุรโกเตยอลุรโกเปลุจะบาโกอิเตยอลุรโกเปลุจะบาโกอิ โยติสวาโยติสวานายุจะเลยนายุจะเลยเตยอดอลาติอไตนายุจะเลยสิ้นจันจูโกสิ้นจันจูโกอาทุจะบาโกอิอาทุจะบาโกอิยะนี้ยะคูยะนี้ยะคูอาทุปิโลยะดออาทุปิโลยะดออีก้าวมุติก้าวมุติทุกขะขะเถยทุกขะขะเถยชุญญียามัน ญาณิบันโตญาณิบันโตยောက်ยาหยောက်จองธรรมอติญญังกองโกธรรมอติญญังกองโกยาสิจะปิลินยาสิจะปิลินนิพพานยะแม่ผู้โกนิพพานยะผู้โกเมมาวเมมาวจุไนยะบาลูโกอิญาณิบันโตอิอีกามุอิอีกามุอิอโพภากะโก อมิอภาอโพอภาเทยธรรมมะสะเวเทยธรรมมะสะเวกบาดูกบาดาดูนัตเยมาตัตวะอะญาโตอาตัตวะอะญาโตอาอะญะอะญะวิงะภาโกอิวิงะภาโกอิกุตุอะญะ โกสิยาจะกุณีผิเวโกสิยาจะกุณีผิเวโกสิทธิ์นัพยาโกสิทธิ์นัพยาชันตาจะติชันตาจะติผิดจะบาสิกุณตรีผิดจะบาสิกุณ